ม่วนแบบบ่มีลิมิต ชีวิตเกินร้อย กับทีมงานเสียงอีสาน วัฒนธรรมอันงดงามจากรุ่นสู่รุ่นค่ะ มื้อนี้มีโอกาสมาแสดงความกตัญญูกตเวที ต่อลานเพลิน ลานธรรมอันศักดิ์สิทธิ์ หมอลำกับธรรมะค่ะพี่น้อง นมัสการหลวงพ่อพระใสของเฮา 17 เมษา 2558 ค่ะ คิดดีทำดี ปฏิบัติดี ปฏิบัติชอบ จากลูกจากหลาน นกน้อยอุไรพร ลูกหลานบ้านตองห้า จากรุ่นสู่รุ่น โตคาวงก็มาก ตายคาวงก็เยอะ กับ พ.ศ. นี้ ซึ่งอยากบอกพี่น้องว่าเป็น พ.ศ. ที่เหนื่อยมากๆ เหนื่อยอีหยัง เป็นยุคของโลกออนไลน์ ยูทูบค่ะพี่น้อง ถ่ายหน้าฮ้านหน้าเวทีนี่แชร์กันเบิ่งได้ทั่วโลกเนาะ เหนื่อยกับค่ายกับศิลปิน ซึ่งบ่มียอดของคำว่าเม็ดธุรกิจที่จะได้ขายซีดีหรือวีซีดีมาต่อยอดให้กับศิลปินหรือค่าย คำว่าสายป่านยาว พลังแข็งแรงนั่นก็คือเม็ดเงินค่ะ อ้าว หายใจต่อลมหายใจยาวๆ ไว้เด้อ แม่ยายนก กับลูกกับหลานจากรุ่นสู่รุ่น พี่น้องซึ่งเป็นแฟนเพลง แฟนคลับของทีมงานเสียงอีสานอย่างเหนียวแน่น แฟนคลับอีหลีค่ะ เพราะว่าขับบ่เป็น ขับบ่เป็น บ่ฮู้ว่ามีหลายปานใด มวลสมบัติ หนี้ก็หลายจนนับบ่ไหว เครดิตดีแฮง แบงก์ใดก็อยากให้กู้ค่ะ เว้าแล้วสะท้อนใจพี่น้องเอ้ยเนาะ ผู้นั้นก็ตายหนีจาก ผู้นี้ก็ตายหนีจาก จักแม่นกับแม่ยายนกละบาดนี้ ไล่ต่อไป สาธุ อันนี้อยู่ในวัดขอพรองค์พ่อพระใสค่ะ ขอเพิ่งบุญญาบารมีของอีพ่อของเฮา สืบสานวัฒนธรรมหมอร้องหมอลำ ฝากพี่ฝากน้องสู่ผู้สู่คนให้ฮักแพงแม่ยายนก ยามมีลมหายใจนี่แน่ ละเสียงนี้ เสียงจากยายนกน้อยสิลำอ้อยหลานเล่น ละสารนี้ เขียนจากยายนกน้อยสิลำอ้อยหลานเล่น โตเป็นๆ สดๆ ได้นั่งจดเขียนแต่ง ละแนมการไกลไปทางหน้า อนาคตามันบ่เที่ยง ชีวิตของคนเฮา มันมีค่อยมีเงี่ยง คือตะเกียงขี้ไต้ ยามเบิดใส่แล้วอวยลง โอ้ โอ้ ละบาดยามดังโป่งโป่ง ชื่อเสียงส่งไปไกล คือบั้งไฟติดลม ท่านผู้ชมได้ย้อยอ่อง ละไผได้ฟังลำร้อง เป็นคำกลอนให้ฮ้อนหำ ฝากแน่เด้อ ฝากเสียงลำยายนกน้อย ผู้เลี้ยงลอยเรื่องราว อยากให้นางและท้าวสาวบ่าวได้ศึกษา เป็นตำราของดี นี่แม่นมรดกแท้ ละควรดูแลรักษาไว้ อย่าให้ไผมาเหยียบย่ำ สืบสานวัฒนธรรม วรรณกรรมพื้นบ้านอยู่ในด้านเรื่องลำ ละชาวอีสานเฮาเออ โอ้ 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 เฮาต้องมาซอยคำ อนุรักษ์ภาษา พัฒนาจิตใจ อย่าสู่อายลำลอง ละอุปมา เฮามีกองมีของ ละคังทองต้องตีต้อย มีพญาอ้อยต้อย ต้องสอยเอ่ยเอ่ยใส่สาว ละอ่อนซ้อนเสียงเจ้าของเด้ โอ้ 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 ละย่านตายหนีจากเสียงเจ้าของเด้ โอ้ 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 อนซ้อนเสียงแคนเด้ เป่าไล่ลมพัดพาวดังยาวสลับพิณ เป็นลำนำขับขานกล่อมประสานลำลอง ละพี่น้องเอ๋ย เฮาต้องมาย่องของดีเฮามีอยู่ สืบฮอยตามว่าฮอยปู่ อย่าสู่อยู่ลาลามาแปงสร้าง สิห่างมี โอ้ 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 โอ้ย ละนอ บุญหลายสายยาวพี่น้องเอ้ย หมอลำกับธรรมะ บุญหลายสายยาว จั่งได้มาแสดงให้พี่ให้น้องได้เบิ่งได้ชม ขออธิษฐานจิตอธิษฐานใจค่ะ ขออธิษฐานจิตอธิษฐานใจ พ.ศ. นี้กำลังถ่ายทำการแสดงสด มื้อนี้ 17 เมษา 2558 พ่อใหญ่หลอด เป็นพ่อ เป็นอาจารย์ใหญ่ของท้าวคำฮอด นี่บ่ได้มานำหมู่ค่ะ บ่สบายเนาะ ขอพลังจิตอันบริสุทธิ์ของพี่ของน้องแฟนคลับของแม่ยายนกค่ะ ขอบารมี ขอเพิ่งหลวงพ่อพระไสยของเฮา ส่งกระแสจิต ขอบุญ ขอเบิกบุญ ส่งพลังไปหาพ่อใหญ่หลอดให้เพิ่นส่วงเพิ่นเซาเด้อ สิบอกว่าผู้หญิงเก่ง แต่ถ้าไม่มีคู่คิดคู่สร้าง ก็เก่งไม่ได้เช่นเดียวกัน ก็เคว้งคว้างค่ะ เพิ่งพระธรรมนี่ล่ะ เพิ่งวัดวาศาสนา หมอลำกับธรรมะ เล่าพี่เล่าน้องไว้เนาะ แม่ยายนกเป็นอิหยังก็อย่าลืมเด้อพี่น้องเอ๋ย บ่แม่นพวงหรีดไปเต็มเฮือนเด้ อยากกินทานนำตอนนี้ก็ให้ลุกมา สาธุ เอาบักหล่ายับมานี่ นี่รุ่นสืบสาน สิลำเป็นอีหลีบ่ เอาลำเบิ่งกันนะ คำแพงอีแม่ ปิดเทอม ขอบคุณแฟนทั้งหลายล้น ที่ติดตามผลงาน อยู่หน้าฮ้านบ่เมือง่าย เบิ่งบ่เปิดบ่นาย ทั้งหญิงชายอ้ายน้อง มาจองหม่องตั้งแต่เว็น ตลอดซุมนักเต้น ตลกพานได้กันเพลง ดนตรีบรรเลงขับ ยาวสลับกับลำเรื่อง เป็นลำเวียงสำเนียงอ่อน ช่วงทำนองบางตอน ดัดแปลงฮ้องเป็นของใหม่ พี่น้องเอาใจใส่ เคยได้ฟังตั้งแต่กี้ มาเดี๋ยวนี้ก็เปลี่ยนไป อนุรักษ์สืบไว้ ให้ทันยุคทันสมัย แต่บ่ไล่ดอกของเดิม ให้แต่งเติมเนาะเสริมสอน ฝากแน่เด้อ เชียร์หลานแน่เด้อพี่น้อง วาดบ่คล่องพอปานใด แต่หัวใสไวสด มดแดงแมลงจอง เป็นลูกชายคนสุดท้องของพ่อหลอดคนดี ซุมไก่ตีที่คนสา ขอบพระคุณปู่ย่า ให้ศรัทธาญาติพี่น้อง ฟังลำร้อง ให้ย่อย่องซอยแน่เด้อ โอ้ย เด้อแฟนเด้อ พระเอกน้อย บัดนี้ผู้นี้ล่ะสิได้มาเป็นบุญชูต่อไปพี่น้องเอ้ย อันนี้ลูกชาย ลูกชายพ่อใหญ่หลอด มาจากซุมไก่ตี โอ้ ลาวก็เข้าใจหาที่เพิ่งอยู่แต่ละเนาะ มาเป็นตัวแทนพ่อ อุ้ย กำลังใจหลาย กำลังใจหลาย เป็นตาออกหนีจากบ้านตองหาบ่ได้ดอกไก่วันต่อไป อ่ะ อยู่นำกันนี่ละไก่กับนก อันใดสิเก่ง อันใดสิแน่ แน่เบิดค่ะพี่น้อง อยู่นำกันเนาะ เพิ่งพากันตั๊ว เพิ่งกัน อันนั้นอีหล่าบ่นี่ เหลนแม่ใหญ่นกคือกัน อีนางน่ะให้ร้องเพลงซะไปนำฮอยนก นกจ๋าเนาะพี่น้องเนาะ เอาฝากแน่เด้อ น้องหุ้นส่วน หยอกเย้ายั่วกัน โอ้ ตัวฉันยิ่งตมขมขื่น โหบินเจื้อยแจ้วเสียงหวาน ทุกคืนวันเจ้าคงจะชื่น แต่ข้อยกลับเหงาทุกคืน อยากจะชื่นดังนกน้อยจัง โอ้แม่นกน้อย ฝากคำก้อยไปหาเขาบ้าง เขาจะรักหรือว่าจะชัง จงกลับมาให้ความหวัง อย่าด่วนชัง ข้อยขอฝากคำ ป้อนเหยื่อหยอกเย้ายั่วกัน โอ้ ตัวฉันยิ่งตมขมขื่น โหบินเจื้อยแจ้วเสียงหวาน ทุกคืนวันเจ้าคงจะชื่น แต่ข้อยกลับเหงาทุกคืน อยากจะชื่นดังนกน้อยจัง โอ้แม่นกน้อย ฝากคำข้อยไปหาเขาบ้าง เขาจะรักหรือว่าจะชัง จงกลับมาให้ความหวัง อย่าด่วนชัง ข้อยขอฝากคำ จากรุ่นสู่รุ่น ฝากกับพี่น้อง กับเยาวชนคนรุ่นใหม่แน่เด้อ มาซอยกันสืบสานวัฒนธรรม อย่าสู่อายเฮียนร้องเฮียนลำ นั่งอยู่หน้าฮ้านหน้าเวทีนี่มีบ่ มีแน่บ่ ผู้ซุ่มเสียงดีกล้าแสดงออก เอา ใครอยู่บ่นั่น เออ ใครอยู่ผู้นั้น โอ้ย เนาะ จะแม่นย่องแต่เจ้าของเนาะ พ่อใหญ่บุญเจ้าก็ได้